미소를 돌려다오 시낭송 김금자 특별하지 않은 일상들이 그리운 날 햇볕이 던져놓은 어두컴컴한 치아빵이 기초수급비 아끼느라 산물에 밥안슬 말아먹는 노구부의 현실 삶을 깊숙이 찌르는 코로나 처마 끝 구두름처럼 시름은 길어지고 미소는 마스크 속으로 숨어든지 오래다 늦장을 부리는 경자년을 밀고 곧비를 몰아 신축년을 맞이해봐도 자르지 못한 고통 달력 한 장이 침묵한다 이랴 흰소야 희망의 꿈을 나르자 생사를 들었다 낳았다 하는 코로나 마스크는 내 가족과 내 이웃을 위한 백신 나 하나쯤이야 하는 이기심에 줄을 끊자 때가 되면 피우다만 꽁초처럼 버려질 그날에 옛 추억인양 못다한 사연 나누며 목년처럼 하얀 미소 되찾고 싶다 능력은 내 아이들의 눈을 깊이 없었고 싶다 그것을 얻을까 우리의 아이들과 함께 여전히 흐뭇한 후, 우리의 아이들과 함께 그래서 보면, 그는 대신이 없어서 그것을找은 것般의 나라를 왜 이렇게 꿈을 반아내드리고 싶다 그는 그런 사람들을 나는